캠핑 저기 있네. 저기네. 와, 여기야. 오, 예스! 예스, 예스! 와. 근데 베이스 캠프 오는 게 참 기분 좋아. 이거 차 이걸 하고 가야지. 리셉션 히야? 리셉션 히야. 차를 갖고 들어가겠죠 이따가? 주차가 안에서? 첫 번째 리셉션. 체크인. Hello. Hello. Yeah, hi. Thank How are you. Hello. Yeah, hi. How are you? Hello. We have a reservation. Yes. Everything's okay? Yeah. Okay. We have a reservation. Correct. And you ordered a tent, place for a tent. 야, 예. tent. Yeah. Tent. 야. Let me see. Then it's 395. 야. 395. 여기야. I can show you on the map here. Toilets and showers you will find in this building. Use these key cards for access in and out. And if you need to use hot water for the showers, you also have to use this card to activate. Okay. So just You like touch. blip the card in front. Then you will get hot water for 4 minutes. 야, 4 minutes. Four minutes, and when it stops, you blip again. If you Okay. need 8 minutes or 12 or yeah. 이게 그러면 4분 마다 한 번씩 4분마다 터치를 해야 뭐 되는 12분하다 16분 상관없는데 4분마다. 그럼 나왔다 다시 하고 나왔다 다시 하고 하는 거야? Okay. Yes, I think that's all. If there's anything, just call me or come back to ask. We will help you. Yeah, yes. 오케이. Thank you. Yeah, thank you. Thank you, thank you. Bye bye. Thank you so much. Yeah. Bye bye. 여기 차 이거 안으로 들어가도 된다는 거죠? 텐트 근처에 대면 된다. 옆에다 대도 된다는 거지? 쭉 그 강 따라서. 호수만 따라가면 돼. 호수 따라가. 요 와. 눈이 진짜 엄청 많이. 우와. 이거 호수인데. 근데 빨리 치고 진짜 여기 와 저러면 좋겠다. 와 대박. 우리 요 나무 있는 요쪽 저긴 거 같다, 그지? 자, 일단 텐트부터 내릴까? 텐트. 오 추워.
자, 짐을 빼고서 뺄까? 이거 그냥 이 밑에다가 툭툭 떨어뜨리면 되니까 짐을. 고기가 차다. 자, 지금 비닐을 바꿨어요. 자, 그러면은 여기 이렇게 치고 안에 평탄화는 그럼 요쪽으로 하자. 이렇게 한번 해보자. 자. 연결해서 이쪽으로 다 일자로 다 똑같이 펴자. 와, 날씨가 진짜 확실히 빨리 쳐야겠다. 최대한 원형에 가깝게 펼치시면 돼요. 네. 형, 여기서 줄 때 블랙이죠, 이거 블랙. 네. 그럼 이거를 여기다 바로 끼면 안 되고 여기다 먼저 넣고 자, 밀어넣으세요. 들어가요. 자. 지금 이게 정자 모양으로 들어가는 그거죠, 형. 됐습니다. 성규 형. 형이 이렇게 들어가서 저 가운데 있죠. 가운데 머리 위에 딱 받치고 있으면 오케이. 키 쓰세요. 일어서세요, 형. 성경 잠깐만 참아줘. 예. 오케이. 오케이. 와, 뭔가 아늑하다. 됐어. 크죠, 형. 크네. 안에 되게 커. 그러면 사과와 함께. 그렇지. 으앗. 아, 저거야 난로가? 예. 이거 연통이지? 네네. 이게 나가야 돼? 예. 이게 여기에 스킨에 안 찢어지게 여기다가 할 거거든요. 네. 네. 이렇게. 뭐 이건 나중에 잘 때 할 거니까 이쪽으로 두자. 와. 바람이 엄청 마이 차다. 춥다. 기름 채워놨으니까. 화목난로는 겁나 따뜻하다. 그렇지. 겨울엔 다 갖고 다녀야 된다. I was closing all the blinds just so you could sleep tonight. I was staying 진짜 눈 속에서 캠핑을 해보네. 눈이 내리는 속에서. 그렇지. 캠핑의 꽃은 눈 오는 날 불면 불 때는 거지. in the door just to see if you would walk. 딱 좋으시죠? 좋아. I started painting all the walls just to see if you like the shade. 형, 화목 그냥 불 넣으면 안 돼요? 이제 우리? 지금? 너? 넣으면 되지. 그쵸? 자, 두 분이서 저 나가서 형 나가서 손도끼. 도끼 하면 또 나지. 나 저저 많이 패는데. 자, 그거를 요 정도면 얇게 잘라야 돼요, 사실. 결자삼은 박아놓고. 우와. 자, 이 정도 굵기 좋습니다.
그 정도 굵기면 되겠습니까? 예, 좋습니다. 이까지 박았는데 안 갈라져. 이 특기를 찾은 것 같지? 장작 오랜만에 펴지. 거의 뭐 이렇게 처음 펴보는 것 같은데. 전생에 전생에 기름 근데 이상하게 낯이 익네. 이상하게 나 씹네. 자, 네가 이기나 내가 이기나 한번 해보자. 됐다. 역시 도끼가 손에 쫙쫙 붙어. 야, 이 뭐 전생이 타고났어. 형은 전생에 돌쇠였던 거였어. 잘 타고 있군. 이거 딱 두 통 들어가겠는데? 지금 지금 2분의 1 넘었어. 그럼 그것만 넣자. 오케이. 오케이. 굿. 그래도 생각보다 해지기 전에 그래도 다 쳤다. 그치? 손이 시렵다. 이제 추워지나 봐. 밖에 있으면 이제 아마 해 떨어지면 진짜 추울 것 같아요. 또 엄청 추운데 밖에? 일단 오늘은 요렇게 좀 덜을까, 형? 응? 그래도 먹을 만큼만 덜어서 먹자 우리. 전 한꺼번에 더. 어머니가 우와. 어머니가 아예 한 통을 싸주셨. 명란 너무 맛있겠다 진짜. 많이 먹어. 명란 감동이야. 와. 오. 야, 너무 맛있겠다. 세상에. 그냥 먹어봐. 맛이 괜찮아. 아, 정말 너무 맛있다. 너무 맛있어. 정말. 와. 많이 먹어. 너무 맛있어. 와. 오, 너무 맛있어. 너무 맛있어. 맛있어? 왜 이렇게 안 짜고 이렇게 맛있어? 어머니가 야, 이거 어우, 내가 전년도 엄청 맛있었던 에린 맨을 나 이거 먹는 거 보고 외할머니가 나 이거 담가줬잖아. 김치를 여기다 담을까? 겉절이. 거추리. 겉절이. 예스. 장모님 감사합니다. 겉절이. 겉절이. 야, 뭐 부러울 거 없다. 장 보러 다닐 필요 없을 것 같은데. 겉절이 합격이야. 와, 너무 아삭하다. 너무 맛있다. 저 그 와중에 형 쌀 없는 게 너무 지금 아쉽다는 생각이 들어서 반찬 보니까. 야, 그래. 이거 말고 지금 먹을 게 없는 거지? 빵. 빵. 비스켓. 진짜. 이거 쌀 없는 건 진짜 너무 좀 그렇긴 하다. 반찬이 너무 좋은데. 야, 진짜 밥이 없네. 빵을 먹을 수도 없고. 쌀. 뭐를 해 먹냐? 근데 제가 첫날에 혹시 제가 뭘 먹지 못할까 싶어. 사실 이걸 첫날에 이렇게 될지 몰랐는데 라면을 좀 챙겼거든요. 예스, 좋아. 라면을 좀 챙겼거든요. 예스, 좋아. 라면 좋아. 그래서. 땡큐. 그게 최고다 오늘 같은 날은. 그리고 첫날이 제일 라면이 먹고 싶어. 비행기에서 계속 그 빵 먹고 그런 거 먹고 와가지고. 우리의 일용할 양식. 이제 라면 물 끓일까? 이게 느낌이 있다. 그치?
야, 이제 저 물이 벌써 끄는 거야? 불 잘 타고 있을걸? 그지? 예스. 야 균생아 이거 없었으면 큰일 날 뻔했어. 아, 라면 빨리 먹고 싶다. 아니 근데 점점 추워지긴 한다. 해지니까.